หลังจากตี้เปิ้นตรัสฮู้ เปิ้นยังบ่ได้บัญญัติหื้อเข้าพรรษาเตื้อ เปิ้นยังบ่ตันได้บัญญัติเตื้อ เนี่ย ทีนี้ก็ เปิ้นก็ได้ภิกษุตังหลาย ตุ๊เจ้าตังหลายก็ปากั๋นเข้ามาบวชในพุทธศาสนา เมื่อบวชแล้วก็ปากั๋นไปเผยแผ่ธรรมนะ ปากั๋นไปเผยแผ่ธรรมต๋ามสถานตี้ต่างๆ ชนบทบ้านนอกคอกนิคม บ้านน้อยเมืองใหญ่เอ๊ะกะ ภิกษุตังหลายก็ปากั๋นไป แต่ว่าในช่วงนั้นน่ะ ตั้งแต่เดือน 10 ไป หรือว่าเดือน 8 ของตางใต้เฮา เดือน 10 เหนือ ช่วงนั้นเป๋นช่วงฤดูฝน พอเป๋นช่วงฤดูฝนเนี่ย ตุ๊เจ้าตังหลายก็บ่อยู่เป๋นตี้เป๋นตาง ก็ไปเผยแผ่ธรรม สมัยนั้นเปิ้นปลูกข้าวปลูกกล้านะ เปิ้นหว่านกล้ากั๋น เปิ้นปลูกข้าวปลูกน้ำ พืชพันธุ์ เปิ้นปลูกพืช ปลูกบ่าเต้าบ่าแตงหยังเอ๊ะกะ ทีนี้ตุ๊เจ้าตังหลาย ภิกษุตังหลาย ก็ปากั๋นไปย่ำข้าวกล้าเปิ้นพ่อง ไปย่ำสัตว์ย่ำสิ่งเปิ้นพ่อง ผ้าครัว มีก้าขี้เปอะขี้โละ ผ้าเปียะหลอกซอกแหลกแสก มันเป๋นตี้บ่งาม ผ้าก็เปียะ คือสมัยนั้นบ่มีตี้พักอะ ฝนตกก็ไป เปื้อไปเผยแผ่ บรรดาจาวบ้านตังหลายก็ปากั๋นติเตียนนินทาว่า เอ๊ะ ภิกษุตังหลายเนี่ย พอเถิงฤดูฝน ยังบ่อยู่เป๋นตี้เป๋นตาง ออกจาริก ออกจาริก ออกเผยแผ่ธรรม โดยตี้บ่คำนึงคำนวณว่า โอ้ เวลานั้นเป๋นเวลาอะหยัง ฝนก็ตก ไปบ่ปอไปย่ำข้าวกล้า ไปย่ำกล้า ไปย่ำข้าว ไปย่ำสัตว์ ย่ำสิ่ง ไปย่ำผลหมากรากไม้ตี้ก่ำลังออก เอา ตุ๊เจ้าตังหลายผ่อลอ ผ้ามีก้าขี้เปอะขี้โละเปียะ บ่าลอกซอกแซก เป๋นตี้บ่งามหูบ่งามต๋าของศรัทธาจาวบ้าน จาวบ้านตังหลายในบ้านนอกคอกนิคมนั้นก็ปากั๋นเล่าขวัญนะ บ้านเฮาเฮาว่าเล่าขวัญ หรือว่าติเตียนนินตาภิกษุตังหลาย จ๋นเถิงเรื่องนี้เข้าเถิงพระเนตรพระกรรณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็คือเข้าเถิงหูพระพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยฮ้องประชุมด่วน ฮ้องประชุมด่วน เมื่อภิกษุตังหลาย หรือว่าตุ๊เจ้าตังหลายมาประชุมกั๋นแล้ว องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยได้บัญญัติว่า ภิกขเว ดูราภิกขุตังหลาย เอาอู้เป๋นกำเมืองก็คือตุ๊เจ้าตังหลายเหย ตั้งแต่บัดนี้เป๋นต้นไป ตั้งแต่เดือน 10 แฮม 1 ค่ำ ไปจ๋นเถิงเดือนเกี๋ยงแฮม 1 ค่ำ ถ้าเอาต๋ามภาษาภาคกลางก็คือ เดือน 8 แรม 1 ค่ำ จ๋นเถิงเดือน 11 แรม 1 ค่ำ ขอหื้อภิกษุตังหลาย ตุ๊เจ้าตังหลาย จงจ๋ำพรรษาอยู่ 3 เดือน หื้อจ๋ำพรรษาอยู่ในอาวาสนั้นๆ ห้ามไปค้าง ห้ามไปนอนฮ้างค้างคืนตี้ไหน ยกเว้นแต่ความจ๋ำเป๋น ถ้าหากว่ามีความจ๋ำเป๋นก็หื้อสันตหะ สันตหะก็คือลาได้อยู่ 7 วันนะ วิธีสัน บ่ใจ้ว่า สะพ่องนี่ เอ๊ะ พระสงฆ์องค์เจ้าไปตี้ไหน เอ๊ะ ยังบ่จ๋ำพรรษา เปิ้นจ๋ำพรรษาเนี่ย เปิ้นมีความจ๋ำเป๋นต้องไป เวลาเปิ้นจ๋ำเป๋นต้องไป เปิ้นต้องสันตหะไป สันตหะก็คืออธิษฐาน ขอลา 7 วัน 7 วันก็ปิ๊กมา ถ้า ธุระยังบ่แล้วเตื้อ ปิ๊กมาเหียก่อน แล้วก็มาลาใหม่ สันตหะใหม่ ก็ลาไปได้แหม 7 วัน นั้นคือวิธีก๋านสันตหะ ขอลา เนี่ย อันนี้เปิ้นก็มี บ่ใจ้ว่าเข่งติ๊งๆ นะ ศรัทธาญาติโยมพ่อง โอ้ เข้าพรรษาแล้วตุ๊เจ้าห้ามไปไหนเนี่ย อันนี้บ่ใจ้ เปิ้นก็มีข้อกำหนด ข้อเว้น กรณีตี้จ๋ำเป๋น ญาติปี้น้องป่วยก็ดี สุมาเน่อ ป้อป่วยแม่ป่วย ญาติต๋าย เอาเลิกๆ นะ ญาติต๋าย เปิ้นก็ทำพิธีสันตหะ คือขอลาได้ 7 วัน ถ้า 7 วันนั้นธุระยังบ่เสร็จเตื้อก็ปิ๊กมาก่อน ปิ๊กมาแล้วก็สันตหะ ไปใหม่ อันนั้นเปิ้นก็มีวิธีว่า ลาได้ ถ้ากิจธุระจ๋ำเป๋น แต่ถ้าว่าปกติ ช่วงนั้นเป๋นช่วงตี้เข้าพรรษา บ่ฮ้ายบ่ดีก็บ่ได้ไปนอนอ้างค้างแรมตี้ไหนอะ ถ้าจะไปก็อย่างว่านะ สันตหะ สันตหะก็คือลาไปได้ 7 วัน อย่างตี้อาตมาว่าไปตะกี้ จึงเรียกว่าพรรษาบ่ขาด พระพุทธเจ้าเปิ้นก็เลยบอกว่าตั้งแต่เดือน 10 แฮม 1 ค่ำไปจ๋นเถิงเดือนเกี่ยงแฮม 1 ค่ำ เป๋นเวลา 3 เดือน เป๋นเวลา 3 เดือน หรือว่า 13 วันพระ ก็หื้อภิกษุสงฆ์องค์เจ้าอยู่จ๋ำพรรษา ถ้าตันตี้ถ้ำก็ตี้ถ้ำ แต่สมัยก่อนเปิ้นก็หื้ออยู่ปื๊นต้นไม้ก็อยู่ปื๊นต้นไม้ จ๋นเถิงครบไตรมาส 3 เดือน แต่ภายหลังมาเปิ้นก็หันว่าปื๊นต้นไม้เนี่ยมันอันตราย นึ่งหน้าฝน จะมีพายุ มีลม มีฟ้าผ่า ก็อันตรายจะเกิดขึ้นกับตุ๊เจ้า เปิ้นก็อนุญาตหื้อสร้าง แป๋งตูบแป๋งปาง แป๋งกุฏิศาลา เปื้อหื้อพระสงฆ์องค์เจ้าได้จ๋ำพรรษานั้นตลอดไตรมาส 3 เดือนนะ สมัยก่อนนี่อยู่ต๋ามปื๊นคบไม้ก็มีนะ จ๋ำพรรษาปื๊นคบไม้ ปื๊นเก๊าไม้เก๊าตอก แต่องค์พระพุทธเจ้าเปิ้นภายหลังเปิ้นก็ว่าว่า เออ มันเป๋นก๋านตี้บ่เหมาะ เวลาฟ้าผ่า เวลาลม เวลาหยังจะเป๋นอันตราย เปิ้นก็อนุญาตหื้อสร้าง สร้างศาลา สร้างตูบ สร้างกุฏิ อะหยังก็ได้ ปอหื้อเป๋นตี้พักตี้ผ่อน ตี้สัปปายะในเวลา 3 เดือนนี้ อันนี้ก็คือตี้มาตี้ไปของก๋านเข้าพรรษา แล้วก็ศรัทธาญาติโยมก็จะได้มีโอกาสอาบน้ำฟังธรรม ฟังธรรม ธรรมเตสน์ปื๊นเมืองพ่อง ธรรมบรรยายพ่อง รถด่วนขบวนพิเศษพ่อง รถด่วนขบวนพิเศษ อย่างคณะธรรมทูตต่างๆ เนาะ ตี้เปิ้นจะไปเตสน์ธรรมหื้อศรัทธาญาติโยม เปิ้นก็ฮ้องว่ารถด่วนขบวนพิเศษ ธรรมสัญจรนะ บ่าเดี่ยวเปิ้นฮ้องธรรมสัญจร แต่ก่อนเปิ้นฮ้องว่ารถด่วนขบวนพิเศษ หรือว่าคณะธรรมทูต เปิ้นจะไปเตสน์ต๋ามวัดต๋ามวาต่างๆ วัดเหนือ วัดใต้ วัดวันตก วัดวันออกไป เพราะว่าหื้อศรัทธาญาติโยมได้ฟังธรรมกั๋น ตลอดไตรมาส 3 เดือนนี้ อันนี้เฮาก็ ศรัทธาญาติโยมก็จะมีโอกาส เอา เนาะ อาบน้ำฟังธรรมกั๋น ศรัทธาญาติโยมพอเถิงวันพระวันศีลก็มีก๋านห่อข้าวต้มข้าวหนมกั๋น อย่างตี้อาตมาว่านั่นนะ มีก๋านห่อข้าวต้มข้าวหนมกั๋น ไปตานวัดตานวา สมัยแต่ก่อนนะ ศรัทธาญาติโยม สมัยอาตมาเป๋นพระน้อยนะ ข้าวหมี่เนี่ยมันหยังมานักเหรอ ข้าวหมี่ผัดนี่นะ เอ้า ข้าวหมี่ผัดนี่ นัก เมื่อสมัยอาตมาเป๋นพระน้อย ข้าวหมี่เนี่ย มันตึงแม่เฮ้ย ช่วงก๋างพรรษานี่นะ ข้าวหมี่ตึงมวนนะ เออ ข้าวหมี่ผัดนี่ ของกิ๋นก็ยังดีก็ปลาทูทอด ปลาบ้วง ปลาทูทอด ปลาทูน้อยๆ นะ ปลาทูหัวกิ่วนะ ปลาทูน้อยๆ นะ โอ้ ปลาทูทอด นักแต๊นักว่าเป๋นละอ่อน เป๋นพระน้อยเป๋นขะโยมเนี่ย ศรัทธาญาติโยม นักแต๊ๆ ป๋าทูทอด เอาเก็บไว้นี่ปะ ว่างๆ ไป วันพูกบ่มีของกิ๋น วันพูกบ่ต้องกุมบาตรเตื้อ เปิ้นก็หามาวัด พูกเยียะใด ต๋ำน้ำพริกป๋าทู ก็แก๋งใส่ผักพ่องกะ แก๋งเอาผักขะไชตวย ผักแคบตวย หยังตวย แก๋งแคป๋าทู แก๋งแคป๋าทูพ่อง ต๋ำน้ำพริกพ่อง เยียะ แคบหมูป๋าทูนี่นะ แต่ก่อนนะ โอ้ มันนัก แคบหมู บ่ใจ้แคบหมูซองนะ แคบหมูเป๋นโขบ เป๋นโขบแต๊นะ บ่าเดี่ยวมีแคบหมูโขบเนาะ แคบหมูโขบแล้วมันมีเติงปืนเหรอ เติงปืนเอาหื้อคนเฒ่า เติงปืนมาหื้อคนเฒ่า คนเฒ่า คนเฒ่าขบหนังมันบ่ได้ กิ๋นเติงปืนมัน เติงปืนมันเป๋นมันเหรอ อันนั้นไว้หื้อคนเฒ่า คนเฒ่ามีเขี้ยว เพราะคนเฒ่ามีเขี้ยว เอากิ๋นเติงปืนมัน กิ๋นเติงปืนมัน อี้เหรอ ระวังเน่อ มันมีหนี้นะ คนเฒ่า บ่ต้องว่าแล้ว เออ ว่าก็ถูกแน่ ถูกนะอย่า ถูกนั่นนะ นะ แต่ก่อน โอ้ ของกิ๋นอย่างนี้นะ ถ้าว่าก๋างภาษาด้านนะ ศรัทธาญาติโยม กล้วยพ่อง หยังพ่อง จะหื้อม่วนก็หน้าสลากพ่อง กล้วยนัก หน้าสลากก็กล้วยนัก ก็ได้กล้วยมา เฮามาผ่าตาก ผ่าตากแต่ก่อนเนาะ โอ้ กล้วยน้ำว้าเฮานี่นะ กล้วยใต้เนี่ย มาผ่าแล้วก็มาตาก จังอย่างเดียวเขาขี้หยุ่มหล่น ศรัทธาญาติโยม เฮาผ่ามันแห้งแล้วนะ เฮาจะเอานึ่งว่ามันได้นึ่งละ เขาหยุ่มหล่น เหลือแล้วพะยาสองสามถาดเหลือน้อยเดียว ยิ่งบ่าเดี่ยวซ้ำหาย ศรัทธาญาติโยม ลาสาก็บ่ได้นก เออ บ่าเดี่ยวนี่นะ ลองผ่ากล้วยตากสักกำ นกมาสับหมด เออ แต่ก่อนเนี่ย โอ้ย เนาะ นกมันบ่นัก แต่ก่อนนี่คนกิ๋น ผ่ากล้วยมันตาก กล้วยตากมันลำเหรอ กล้วยตากมันลำนี่ โอ้ บ่าเดี่ยวมันบ่ใค่มีละ ถ้าอยากก็ตาก ตากได้ เออ เอาแสลงมาครอบตวย แต่ต้องผ่อตวย ก็ผ่อตวยบ่ได้ นก เอาแสลงมาครอบมัน นกมันตึงสับก็ได้ มันสับ มันพดลายน่ะ ปากมันเหลี่ยม เออ เนี่ย ศรัทธาญาติโยม อันนี้ก็เฮาก็จะได้มีโอกาสอาบน้ำฟังธรรมกั๋น อย่างตี้อาตมาว่าไปเนาะ เถิงวันพระวันศีลมาก็มาฟังธรรมกั๋น เถิงเดือน 12 เป็งมา ก็จะได้ฟังธรรมหาญาติปี้น้อง เนี่ย อันนี้มันไก๋ไปอยู่ เอาเฉพาะเข้าพรรษานี่ก่อน เรื่องอื่นๆ ก้อยว่ากั๋นแถม อาตมาตึงมาเรื่อยๆ อาตมาตึงมาเรื่อยๆ เรื่องอะหยังต่างๆ เดี๋ยวก็มาอู้กั๋น อันนี้ก็อู้กั๋นเรื่องเข้าพรรษานี่ก่อน ขอบคุณแม่พรป่าเศร้าเน่อ วันนั้น เปิ้นได้อู้เถิงเรื่องก๋านห่อขนม เนี่ย แม่พรป่าเศร้า แม่พรป่าเศร้า แม่พรป่าเศร้าเปิ้นอู้เรื่องห่อขนม ขนมเกือวะ ขนมน้ำอ้อย ขนมหยังเปิ้นอู้เถิงเป๋นอย่างเป๋นอย่างเนาะ ก็ ฮะ เออ ท่านอาจ๋ารย์วิสุวัฒน์เน่อ อันนี้เจเจว่าภาพมันค้าง เออ ขอสุมาเต๊อะ ขอท่านอาจ๋ารย์แป๋งหื้อกำ อันนี้ก็ศรัทธาญาติโยมตังหลายเฮาก็อู้กั๋นมาเนาะ เรื่องของก๋านเข้าพรรษา ก็ศรัทธาญาติโยมจะมีโอกาสได้ชำระจิตชำระใจ๋ ใผจะเอาศีลแปด ใผจะฮับศีลแปด นอนวัด ใผจะฮับศีลห้าก็ได้เนาะ วันนี้อาตมาก็มีกำอาราธนาศีลแปดหื้อศรัทธาญาติโยมนะ ใผจะฮับศีลแปด เอ เณรลักษณ์บ่บอกคือกั๋นนี่นะ ใผจะฮับศีลแปด ก็คือว่าอย่างเดียวกั๋นกับเฮาว่าศีลห้านะ แต่มันเปลี่ยนหน้อยเดียวบ่าใด มะยัง ภันเต ติสรเณนะ สหะ อัฏฐศีลานิยาจามิ หรือว่านิยาจามะ เปลี่ยนจากปัญจะมาเป๋นอัฏฐะบ่าใด อัฏฐะแป๋ว่าแปด มะยัง ภันเต ติสรเณนะ สหะ อัฏฐะ สีลานิ ยาจามะ อย่างอันนี้กำอาราธนาศีลแปดนะ ทุติยัมปิ มะยัง ภันเต ติสรเณนะ สหะ อัฏฐะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสรเณนะ สหะ อัฏฐะ สีลานิ ยาจามะ เตียะอาราธนาศีลแปด แล้วก็นะโม เปิ้นก็ ตุ๊เจ้าเปิ้นจะปานหื้อเฮาฮู้กั๋นเนาะ นะโมไปสามจบ แล้วก็ไตรสรณคมน์เก้าบั้ง อันนี้เฮาฮู้กั๋นละ ไตรสรณคมน์เก้าบั้ง ทีนี้มาฮับศีลแปด ฮับศีลแปดก็ ปาณาติปาตา เวระมณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมณี สิกขาปะตัง สมาธิยามิ ข้อตี้สามนี้เฮาเปลี่ยนจากกาเม มาเป๋นอพรหมจริยา เวระมณี สิกขาปะตัง สมาธิยามิ อันนี้เป๋นข้อสามของผู้ตี้ถือศีลแปดนะ อพรหมจริยา เวระมณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ ข้อห้านี่เหมือนกั๋น แล้วก็มีข้อหก วิกาลโภชนา เวระมณี สิกขาปะตัง สมาธิยามิ วิกาลโภชนา เวระมณี สิกขาปะตัง สมาธิยามิ ข้อหกก็เหมือนของเณรนั่นนะ ข้อหกของผู้ตี้ถือศีลแปดก็เหมือนของเณร แต่ว่าข้อเจ็ดนี่ค่อนข้างจะยาว คือเอาข้อเจ็ดกับข้อแปดของสามเณรเนี่ย มารวมเป๋นข้อเจ็ดของอุบาสกอุบาสิกา ของแม่ชี เอามาเป๋นข้อเดียว เอาข้อเจ็ดข้อแปดของเณรมารวมอยู่ตี้ข้อเจ็ดของอุบาสกอุบาสิกาแม่ชี ข้อเดียว มันจะยาวหน่อยเน่อ นัจจคี ตวาทิตวิสูกทัสสนา มาลาคันธะ วิเรปณะ ธารณะ มันดนะ วิภูสานัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ คือถ้าของเณรนี่มันจะว่า นัจจคี ตวาทิตวิสูกทัสสนา เวระมณี แต่ถ้าเป๋นของอุบาสกอุบาสิกาแม่ชี จะเอาข้อเจ็ดกับข้อแปดมารวมกั๋นเป๋นข้อเจ็ดข้อเดียว ก็คือกำว่า นัจจคี ตวาทิตวิสูกทัสสนา มาราคันธะ วิเรปณะ ธารณะ มันดนะ วิภูสานัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ ถ้าของเณรนี่จะแยกออกไป ของเณรนี่มันจะเป๋น นัจจคี ตวาทิตวิสูกทัสสนา เวระมณี มาลาคันธะ อันนี้ข้อแปดของเณรนะ มาลาคันธะ วิเรปณะ ธารณะ มันดนะ วิภูสานัฏฐานา เวระมณี แต่ว่าถ้าเป๋นอุบาสกอุบาสิกาแม่ชี เปิ้นจะเอาข้อเจ็ดข้อแปดมารวมเป๋นข้อเจ็ดข้อเดียว นัจจคี ตวาทิตวิสูกทัสสนา มาลาคันธะ วิเรปณะ ธารณะ มันดนะ วิภูสานัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ แล้วดึงข้อเก้าของสามเณรมาเป๋นข้อแปดของอุบาสกอุบาสิกา ดึงเอาข้อเก้าของสามเณรมาเป๋นข้อแปดของอุบาสกอุบาสิกาของแม่ชี ก็คือกำว่า อุจจาสยนะ มหาสยนา เวระมณี สิกขาปะตัง สมาธิยามิ อุจจาสยนะ มหาสยนา เวระมณี สิกขาปะตัง สมาธิยามิ ดึงข้อเก้าของเณรมาเป๋นข้อแปดของอุบาสกอุบาสิกาของแม่ชี เอาอั้นมาก็เป๋นศีลเก้าก่าต้านอาจ๋ารย์ แล้วเหลือแหม 10 เดียวมันจะเป๋นของเณรแล้วนี่ เปิ้นเอาข้อเจ็ดกับข้อแปดมารวมเป๋นข้อเจ็ด แล้วดึงข้อ 9 มาเป๋นข้อ 8 ศรัทธาญาติโยม เข้าใจ๋เนาะ เข้าใจ๋เนาะ เอาข้อ 7 ข้อ 8 ของสามเณรมารวมเป๋นข้อ 7 ของอุบาสกอุบาสิกา แล้วดึงเอาข้อ 9 ของเณรมาเป๋นข้อ 8 ของอุบาสกอุบาสิกา นั่น แล้วเณรลักฮู้ได้อย่างใด ว่าเปิ้นถืออย่างอี้ อาตมานุ่งขาวห่มขาว อาตมาบวชขาวมา 8 ปี๋ บ่ฮู้หื้อ บ่ฮู้ อาตมาก็บ่จ้างจะว่าอย่างใด แล้วถ้าอาตมาบ่มีข้อมูล บ่ได้อยู่อย่างอี้มาก่อน อาตมาจะบ่มาอู้ อาตมาบ่ได้เฮียนฮู้ข้อนี้ อาตมาจะบ่เอามาอู้ แต่นี่อาตมานุ่งขาวห่มขาว อาตมาบวชขาวมา 8 ปี๋ก่อน เนาะ อาตมานุ่งขาวห่มขาว บวชผ้าขาว 8 ปี๋ ศรัทธาญาติโยม บ่หื้อมันได้จะได้ เนี่ย อันนี้ใผจะเอาศีลแปดนะ แล้วเปิ้นก็จะสรุปศีลหื้อ อิมานิ อัฏฐสิกขาปทานิ สมาธิยามิ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย อันนี้ก็เหมือนกับศีลห้าทุกอย่าง แต่ว่าเปิ้นเอาปัญจะเป๋นอัฏฐะอี้บ่ได้ นี่อาตมาก็เลยเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังเนาะ อันนี้เกี่ยวกับศีลห้านะ ถ้าใผจะ ศีลแปดนะ ถ้าใผจะถือศีลแปดก็เอาต๋ามนี้ ถ้าใผว่า เอ๊ะ จะเอาศีลห้าก็ได้ ไปนอนวัดก็ 1 วัน 1 คืน แต่ว่าถ้าใผจะฮับศีลแปดนี่ก็คือเข้าก่อนออกหลัง อย่างสมมติว่าวันนี้เนาะ วันนี้เป๋นวันโกนนี่นะ วันนี้ 8 ค่ำหรือว่า 14 ค่ำเนี่ย วันนี้ป้อขาวแม่ขาวต้องไปนอนวัดละ ฮับศีลแปดตั้งแต่เมื่อแลงนี้ แล้วไปออกวันฮือเมื่อเจ๊า ไปออกวันฮือเมื่อเจ๊า ไปถอนศีลวันฮือเมื่อเจ๊า อย่างอี้ คือเข้าก่อนออกหลัง ศรัทธาญาติโยมเข้าใจ๋เนาะ เข้าก่อนออกหลัง เข้า 7 ออก 9 เข้า 14 ออก 2 เข้า 14 ออก 1 เหีย เข้า 14 ค่ำออก 1 ค่ำ เหีย ก็คือว่าเฮาเข้าไปวัดเนี่ย เฮาเข้าไปวันห่อพุ้นลอ เข้าไปนอนวัดนอนวาวันห่อ แล้วเฮาออกหลังวันศีลเนี่ย บอกว่าเข้าก่อนออกลุน อันนี้ศรัทธาญาติโยมเฮาเข้าใจ๋เนาะ เรื่องของการตี้ว่าใผจะฮับศีลแปดนะ อันนี้ถือว่าใผตี้จะเอาศีลแปดต๋ามนี้เน่อ ถ้าใผยังบ่ได้เตื้อ ยังบ่เข้าใจ๋เตื้อ ช่วงเปิดสายช่วงตี้สองก็โทรมาหาอาตมาได้ หลังไมค์ก็ได้ ถ้าหน้าไมค์อาตมาจะตอบหลังไมค์ ถ้ามันยาวนะ ถ้ามันบ่ยาวอาตมาจะตอบหื้อหน้าไมค์ได้ แต่ถ้ามันยาว ยังอย่างใดก็บ่เข้าใจ๋เตื้อต้องหลังไมค์ เพราะว่าหน้าไมค์จะต้องเปิดโอกาสหื้อสายอื่น เปิ้นได้อู้ได้จ๋า นี่ เอาอย่างอี้ดีกว่าเนาะ ศรัทธาญาติโยม ขอบคุณเน่อ แม่จันเรือนใส แม่เลี้ยงใจ๋บุญ แม่จันเรือนใสนี่เปิ้นก็ฮอมปูน 1 ถุง 100 บาท นี่ก็อนุโมทนาแม่จันเรือนใสเน่อ แม่เลี้ยงใจ๋บุญของเฮา แม่เพนก็อาตมาส่งรายจื้อหื้อหลวงลุงเรียบร้อยละ ขอบคุณเน่อ เอาละ เวลาตี้เหลือแถมประมาณ 20 นาที อาตมาจะเล่านิทาน เพราะว่าเจเจว่า เอ๊ะ อยากจะฟังนิทานวันนั้นนะ เอา เล่าก็เล่าเนาะ มันขาดต๋อน มันขาดต๋อน มันบ่ได้ขาดอะ เปิ้นเล่าจ๋นจบนะ ตั๋วเก่าไปไหนบ่ฮู้ ฮะ มัน คลื่นมันขี้ขาด อ๋อ บ่แวบ บ่แวบของผมอะ อ๋อ มันบ่ปะติดปะต่ออี้เนาะ เออ อี้กะ อ้าว มาละ เออละ เอาปากมันโกงไปไว้หมดละ เออ ศรัทธาญาติโยมเหย มันตึงมีเนี่ยเน่อ เอาปากไปโกงไปไว้หมดอะ ไมค์จะบื้ออี้ เออ กั๋วไมค์บื้ออี้ เออ เจเจ บ่กั๋วปากนะ กั๋วไมค์บื้อ กั๋วไมค์บื้อ อ่ะ ว่าเล่นกั๋นไป เอาละ อาตมาจะเล่าอมตะนิทานธรรม แต่จื้อเรื่องของมันเป๋นนิทานชาดก 500 จาติเนี่ย แต่จื้อเรื่องของเปิ้นนะ อาตมาลืมจื้อเรื่องของเปิ้น แต่อาตมาก็แต่งเรื่องหื้อเปิ้นว่าแพ้จนได้ แพ้จนได้ แต่จื้อเรื่องเปิ้นนะ จื้อเรื่องเปิ้นหยังหมู่นะ ในชาดกเนี่ย อาตมาลืมไปละ เมื่อก่อนอาตมาก็เกยอ่านเรื่องนี้ แต่อาตมาใส่จื้อเปิ้นว่าแพ้จนได้ แพ้จนได้นี่เพราะหยัง สมัยตี้พระพุทธองค์เปิ้นประทับอยู่ตี้พระวิหารเชตวันในกรุงสาวัตถี ยามนั้นภิกษุสงฆ์ตังหลาย ก็ได้มาโจทนาซึ่งกั๋นไปมา เถิงเรื่องว่า โอ้ พระเทวทัตนี่นะ ป๋องจะฆ่าองค์พระพุทธเจ้าเอียกั๋นเนาะ ยามนั้นพระพุทธเจ้าเปิ้นก็เลยบอกว่า เออ ตุ๊เจ้าตังหลาย พระเทวทัตจะฆ่าเฮา ทุกภพทุกจาติตี้เฮาเกิดมา แม้แต่เฮาเป๋นลิง พระเทวทัตก็ยังป๋องจะฆ่าเฮา เปื้อจะเอาหัวใจ๋เฮาไปหื้อเมียกิ๋น แต่ว่าด้วยฤทธิ์ด้วยกลอุบายของเฮา ทำหื้อพระเทวทัตจึงแพ้แก่เฮา นี่ แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็เลยได้เตสน์เตสนาว่า อะตีเต กาเล อันในกาละล่วงป๊นไปแล้ว ในสมัยนั้น พระเจ้าพรหมทัตครองกรุงอยู่ ครองเมืองอยู่กรุงพาราณสี ทีนี้เปิ้นก็ตัดออกไป เปิ้นก็อู้ออกไปเถิงว่า ในยังมีฝั่งแม่น้ำแห่งนึ่ง ฝั่งแม่น้ำแห่งนั้นมีลิง มีพญาลิงผู้แก้วกล้า ผู้มีปรีชาสามารถอยู่ตั๋วนึ่ง สามารถกระโดดข้ามฝั่งน้ำไปหากิ๋นผลไม้ฝั่งปู๊น แล้วกระโดดข้ามมาแบบชำนิชำนาญ อีหล่อ กระโดดแบบชำนิชำนาญ ก่อนแจ้งมาพญาลิงนี่ก็จะไปละ กระโดดจากฝั่งน้ำหล่นไปหาต้นไม้ต้นนั้น ด้วยปรีชาสามารถนะ หล่นไปกิ๋นต้นไม้ต้นนั้น กิ๋นผลไม้นั้น อันใดบ่ลำบ่เอา หล่นไปปู๊น หล่นไปปู๊น ขาปิ๊กมาก็กระโดดข้ามน้ำไปอย่างว่องไว ทีนี้ก็มีจระเข้ตั๋วนึ่ง ซึ่งอยู่ในฝั่งน้ำนั้นนะ หันก็ โอ้ ลิงตั๋วนี้ มันหยังมาเก่งล้ำเหลือ มันกระโดดน้ำไปปู๊น โดดไปปู๊น โดดไปปู๊น นะ แล้วก็จระเข้นี่ก็ปิ๊กไปในแม่น้ำ ยามนั้นนางจระเข้ ซึ่งเป๋นเมียนี่นะ ก็ตั้งต๊อง ก็คือมานลูกอะ เอ๊ะ บ่ฮู้ว่าจระเข้นี่มันจะออกลูกเป๋นไข่หรือว่าหยังหมู่เนาะ แต่ในธรรมเปิ้นว่ามันตั้งต๊อง เมียมันตั้งต๊อง เมียมันมาน จระเข้นี่ตั้งต๊องก็เกิดอยากกิ๋นหัวใจ๋ของพญาลิง ก็เลยบอกหื้อกับจระเข้ผู้เป๋นผัว ว่า เอ สู ป้อมัน ข้ามีเรื่องอย่างนึ่งนะ ถ้าข้าบ่ได้บอกหื้อสู ข้าจะอกแตกต๋าย เยียะหยัง สูต้องฮับปากข้าก่อนว่าสูจะจ้วยข้า เยียะหยังอะ บ่าเดี่ยวนี้บอกมาก่อน ว่าดีว่าแต๊นะ ข้าใค่อยากกิ๋นหัวใจ๋พญาลิง หัวใจ๋พญาลิงตี้เก่งกล้าสามารถ ข้าอยากกิ๋น อยากกิ๋น ถ้าข้าบ่ได้กิ๋น ข้าจะอกแตกต๋ายแล้ว ข้าจะต๋ายแล้ว ต๋ายแล้ว ต๋ายแล้ว ต๋ายแน่ๆ โอ้ แม่มัน บ่าเดี่ยวนี้สูตั้งต๊อง เปิ้นอยากกิ๋นส้มกิ๋นแสบ สูนี่อยากกิ๋นหัวใจ๋พญาลิง แล้วจะไปหาพญาลิงตี้ไหน จะมีก่อหาพญาลิงตั๋วใดตี้แก้วกล้าตี้เก่งๆ จระเข้ผู้เป๋นผัวก็บอกว่า อ๋อ มีละ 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 มี ปู๊น ข้าหันมันวิดข้ามน้ำไปข้ามน้ำมา อันตั๋วนี้ถ้าจะเป๋นตั๋วเก่ง เดี๋ยวข้าจะไปเอามาหื้อ เอ๊ะ แหละ กึ๊ดว่าจะเอาง่ายๆ เหรอ เดี๋ยวจะไปเอามาหื้อ ยามนั้นจระเข้ตั๋วนั้นก็ไปผก เปื้อจะยับพญาลิง ยามนั้นพญาลิง ออกจากต้นไม้แจ้งมา ออกมาหิงแดดอุ่นเหียกำ แล้วก็จะไปเซาะหากิ๋นผลไม้ ก็ต้องโดดข้ามน้ำไป เมื่อโดดข้ามน้ำไปเถิงต้นปุ๊บก็ไปกิ๋นผลหมากรากไม้อย่างเอร็ดอร่อย ส่วนจระเข้ตั๋วนั้นก็ผก โดยเนรมิตตั๋วเก่าเป๋นก้อนหิน เนรมิตตั๋วเก่าเป๋นก้อนหิน เปื้อจะดักจับพญาลิง เมื่อพญาลิงมาเถิงก็จะใจ๊ปากงับ และจะกาบไปหื้อเมียมันกิ๋นหัวใจ๋ เนี่ยเรื่องมัน ทีนี้ เมื่อพญาลิงได้กิ๋นผลไม้อิ่มแล้ว ก็กระโดดข้ามมาจะเถิงฝั่งน้ำอะ แต่มองหันว่า เอ๊ะ ก้อนหินก้อนนี้ตะกี้เฮายังบ่หัน ว่าเดี๋ยวนี้มันมาอย่างนี้ โกะงกก้อนหินก้อนนี้ แสดงว่าต้องเป๋นจระเข้ หรือว่าอะหยังสักอย่างมาเนรมิตเปื้อจะจับเฮา โดยปรีชาสามารถพญาลิง พญาลิงก็เลยฮ้อง เลยตั๊กขึ้นมา ก้อนหิน หินเฮ้ย หิน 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 ยามนั้นจระเข้ก็ต๋ายใจ๋ว่า เอ๊ะ สงสัยก้อนหินต๋ามนี้ถ้าจะปาก ก็บ่อั้นนี่ลิงมันบ่ฮ้องอะ เฮาก็ลืมไปหั้นนะ เฮายังบ่ปาก กำนี้ปอมันฮ้องเฮาก็เฮาจะปาก พญาลิงก็เลยว่า เอ๊ะ ก้อนหินตั๋วนี้นี่มันต้องแม่นนะ ต้องเป๋นจระเข้จะมาดักจับเฮา แต่มันบ่ปาก เฮาต้องฮ้องหื้อมันปากขึ้นได้ เพราะว่าพญาลิงพิจารณาแล้วหรอ มันบ่ใจ้ก้อนหินธรรมดานี่ ก็ฮ้องแถม ฮ้องแถม ก้อนหิน หินเฮ้ย หิน หิน เฮ้ย มีหยังก้าหั้น ว่าแล้ว ฮะ ว่าแล้ว บอกมา เป๋นใผ เออ เนี่ย เผลอจ๋นได้หอ หั้น ว่าแล้ว บอกมา ต้านเป๋นใผ ถ้าบ่บอกนะ เฮาจะเอาต้านขว้างลง ถ้าเฮาจะเอาต้านขว้างขึ้นบก บอกมา จระเข้ตั๋วนั้นมันก็เลยบอกว่ามันเป๋นจระเข้ตี้อาศัยอยู่ในน้ำ ต้านมาอยู่อย่างนี้ เปื้อจะมาจับต้าน เพราะเมียเฮาอยากกิ๋นหัวใจ๋ต้าน เฮาจะมายับต้าน เฮาเลยมาปลอมเป๋นหินนี่ ขอต้านไปตวยเฮาปะ เฮาจะกาบต้านไป แล้วเฮาจะเอาไปหื้อเมียเฮากิ๋นหัวใจ๋ต้าน พญาลิงผู้ปรีชาสามารถก็ อ๋อ ต้านอยากจะกิ๋นหัวใจ๋เฮาแหละ ได้ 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 เอาอย่างอี้ ต้านนอนหงาย ต้านนอนหงาย แล้วก็อ้าปากกว้างๆ อ้ากว้างเต้าตี้จะกว้างได้ แล้วเฮาจะกระโดดเข้าปากต้าน แล้วต้านก็กาบเฮาไปหื้อเมียต้าน เอาเน่อ พร้อมก่อ เยียะ เอาพร้อมก่า เอานอนหงาย อ้าปาก อ้าปากกว้างๆ อ้าปากเลยอะ มันก็อ้าปาก บ่ปอเตื้อ อ้าแถม เอาอ้าแถม จระเข้เนี่ย อ้าปากแล้วต๋ามันก็หลับก่ะ ศรัทธาญาติโยมลองใค่ฮู้ว่าลองอ้าปากกว้างๆ บ่ล่ะ อ้ากว้างๆ ก็เดี๋ยวต๋าศรัทธาญาติโยมต๋าเฮาหลับนะ ใผบ่เจื้ออาตมาลองอ้าปากกว้างๆ ก็เดี๋ยวต๋าหลับละ เออ จระเข้นี่มันก็บ่ฮู้ตันน่ะ มันก็อ้าปากจนสุดๆ อะ ปรากฏว่าต๋ามันหลับ เมื่อต๋ามันหลับ พญาลิงก็กระโดดข้ามป๊นปากมันไปเหีย เฮ้อ โกงกั๋นนี่หว่า เออ พญาลิงก็เอาแถม อ้าปากแถม เวลามันอ้าปากกี่รอบกี่รอบ มันก็ต๋ามันก็หลับ ลิงก็ข้ามป๊นไป บ่เถิงปากมันสักกำ ในตี้สุด จระเข้ โอ้ย บ่ไหวละ ต้านลิง เฮาขอสรรเสริญต้านว่าต้านนี้เก่ง เฮาก๊านต้าน ต๋ายละข้า เฮาก๊านต้านอย่างยับเยิน เฮาแพ้ต้าน ก๊านต้านอย่างยับเยินละ ต้านไปเต๊อะ เฮาตึงกิ๋นต้านบ่ได้ เฮาจะไปบอกหื้อเมียเฮาว่าบ่สามารถจะได้หัวใจ๋ของต้านมาหื้อเมียเฮากิ๋น เมื่อไปบอกหื้อกับนางจระเข้ นางจระเข้ก็อกแตกต๋าย บ่ได้กิ๋นหัวใจ๋ของลิง นิทานเรื่องนี้ก็จบขึ้นมา เนี่ย ศรัทธาญาติโยมเหย นิทานเรื่องนี้เปิ้นก็บอกว่า น่าจะศึกษาหื้อถ่องแท้ก่อน มันจะเป๋นไปได้ก่อ อ้าปากแล้วต๋ามันบ่หลับ พออ้าปากสุดๆ แล้วต๋ามันก็หลับ ถ้ามันบ่หลับต๋ามันก็เล่อขึ้นบนว่ะ ถ้ามันอ้าปากตวยต๋ามันก็เหลือกขึ้นบนว่ะ มันก็ตึงบ่หันอยู่ดี ในต๋ามันก็งับลงเนี่ย มันก็เสร็จอะกะ ในต๋ามันก็งับลอ มันเหลือกเข้า มันก็งับอยู่ดีอะ แสดงว่าจระเข้ตั๋วนี้ก๊านลิง ก๊านโกลของลิง ลิงก็ใจ๊เล่ห์โกลน่ะ เพราะว่าในสัญชาติของลิงมันต้องมีเล่ห์โกลของมัน บ่เล่ห์ก็โกล บ่มนต์ก็ด้วยคาถา มันต้องใจ๊หื้อได้ เนี่ย ศรัทธาญาติโยม ความอิจฉาริษยา มันบ่จ้วยอะหยังหื้อดีขึ้น เมื่อจบนิทานแล้ว องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็จักจาดขึ้นมา ว่าพญาลิงตั๋วนั้น บ่ใจ้ ว่าจระเข้ตั๋วนั้นก็ได้แก่พระเทวทัตเถรในกาลบัดนี้ ส่วนอันว่านางจระเข้ผู้บ่ได้กิ๋นหัวใจ๋ลิงแล้วอกแตกต๋ายก็คือนางจิ่มจามานวิกา นางจิ่มจามานวิกาก็คือใผ ผู้ตี้ใส่ฮ้ายพระพุทธเจ้าว่าไปมีต๊องกับพุทธเจ้า ผลสุดท้ายแผ่นดินสรุปนางจิ่มจามานวิกา ส่วนว่าพญาลิงก็ได้แก่เฮาพระตถาคตในกาลบัดนี้ ตุมเห ภวันตา เมื่อสูเจ้าตังหลายได้ฟังธรรมนี้ ขอหื้อสูเจ้าได้อยู่ดีมีสุข ป๊นจากโพยภัยต่างๆ เนี่ย องค์พระพุทธเจ้าเปิ้นก็ เมื่อเปิ้นได้เตสน์เตสนาธรรมนี้จบ บรรดาพุทธบริษัทตังหลายสี่จ๋ำพวก ภิกษุ ภิกษุณี อุบาสก อุบาสิกา จ๋นเถิงเตวบุตรเตวดาตังหลาย ทั่วหมื่นโลกธาตุจักรวาล ได้เถิงธรรมวิเศษ บางพ่องบางคนก็ได้เถิงโสดาบัน บางพ่องก็ได้เถิงสกิทาคา บางพ่องก็ได้เถิงอนาคามี บางพ่องก็ได้เถิงอรหันตา ต๋ามบุญสมภารแห่งต๋นอันได้กระทำมาจาติแล้วปางหลังก็มีหั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมเตสน์เตสนา ปื๊นบ้านปื๊นเมืองก็บังคมสมเร็จเสด็จ แน่ โด แถมกำจบธรรมเหิมกำนะ ศรัทธาญาติโยมว่าเนี่ยเนาะ ว่าอย่าเอายังก็ได้นะ อ้าปากกว้างๆ ก็เดี๋ยวต๋าหลับละ มันจะมีบ่มีหมู่เนาะ เปิ้นเล่ามาอาตมาก็ว่าไปอะเนาะ ศรัทธาญาติโยมเนาะ ใก้เข้าพรรษาแล้วเนาะ ศรัทธาญาติโยม เข้าพรรษา ก็ศรัทธาญาติโยมก็จะไปละไปลืมกั๋นนะ วัดวาอาราม อาบน้ำฟังธรรมกั๋นแต่ละวัดแต่ละวา สวดมนต์ ค่ำมาก็ไปสวดมนต์ ใผบ่ได้ไปนอนวัดก็ไปสวดมนต์เนาะ ใผบ่ได้ไปนอนวัดนอนวาก็ค่ำมาก็ไปสวดมนต์ ทำวัตรเจ๊าวัตรเย็น ทำวัตรเย็น นั่งสมาธิเมตตาภาวนา อย่างตังวัดอาตมาจัดกู้ปี๋ แต่มีปี๋แล้วนี่ ปี๋แล้วมาเต๊อะก็โควิด เลยบ่ได้สวดมนต์ทำวัตร แต่ปี๋นี้เข้าใจ๋ว่าจะมีอยู่ ปี๋นี้อาตมาว่าเจิญจวนศรัทธาญาติโยมละไว้ว่าจะไปละกั๋นเน่อ ปี๋นี้ หื้อมาวัดมาวาทำวัตรสวดมนต์กั๋นเน่อ ยังบ่ได้มานอนวัดก็มาสวดมนต์ ภาวนา เมตตาภาวนาเหียกำ อี้นะ แล้วก็ศรัทธาญาติโยมแต่ละวัดแต่ละวาเน่อ อย่างตี้อาตมาว่านะ ใผจะเอาศีลแปด ใผจะฮับศีลแปด ใผจะฮับศีลห้า ต๋ามเจตนารมณ์ของศรัทธาญาติโยมตังหลายนะ หื้อต๋ามเจตนารมณ์ของศรัทธาตังหลาย มันเถิงจะเตือน ก็เพราะว่าตั้งเวลาปลุกไว้ละ ศรัทธาญาติโยมตังหลายก็ เนี่ย 13 วันบ่ได้หรอ ศรัทธาญาติโยม 13 วัน บางพ่องเปิ้นก็อยู่เถิง 17 ศีล เถิงเดือนยี่เป็งนะ พ่องเปิ้นก็ฟังธรรมไปจ๋นเถิง 17 ศีล เดือนยี่เป็ง เอาละศรัทธาญาติโยมตังหลาย เวล่ำเวลาหมดแล้ว อาตมาขอนำเอารายก๋านอำลาคลื่นป้ออุดมก่อนเนาะ ขอหื้อครอบครัวของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ อยู่ดีมีสุขเน่อ 89.50 เมกะเฮิรตซ์ ขอหื้อต้านตังหลายมั่งมูลตุ้นเต๊าด้วยข้าวของสัมปติ อย่าเจ็บ อย่าไข้ อย่าไอ อย่าเมื่อย จงมีแก่ศรัทธาญาติโยม คลื่นของป้ออุดม กำเดียวพักเวลากำเดียวเนาะ กำเดียวคลื่นสีขาว ช่วงตี้สองปะกั๋นใหม่ ช่วงนี้ลาคลื่นป้ออุดมไปก่อน เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติด